반갑습니다. 목포 약입니다. 자, 오늘은 제가 목포 앞바다 쭈꾸미 낚시하러 한번 나왔습니다. 지금 이곳 목포 앞바다가 밤에는 갈치 낚시, 낮에는 뭐 감성돔, 쭈꾸미 이런 낚시가 굉장히 지금 활발하게 이루어집니다. 그래서 오랜만에 지금 쭈꾸미 낚시 한번 하러 나왔습니다. 잡은 쭈꾸미는 점심 때 라면이라도 맛있게 그래서 한번 먹어보겠습니다. 차. 먹어버려. 히트. 자, 연타 나온다. 오정 성적 괜찮은데 여기 정도면? 오정 성적 이 정도면 굉장히 좋아. 오늘은 쭈꾸미 많이 잡아서 장사를 하려고 겨울같이 잡은데. 오늘 한갑 생일이라고 그, 생각해. 야? 한갑 오늘 생일이라고 생각해. 뭐? 안 가서. 키로 돌멩이 하나 얹었더니 힘이 다 빠져.
좋아. 아주 좋아. 좀 무겁게 깔아치니까 되구만. 바닥이 닿아야 된다니까 조금 좀 여기 16호가 딱 맞아 지금. 아니 나 여기 뽕돌 요 팔 하나 더 담아요. 뽕돌 넣었거든. 자, 아주 좋아. 이거 또 걸려 가야지. 너무 잘 걸렸어. 히트. 파이팅. 히트. 자자자자자자. 아니 내 실력을 우습게 하네. 나이스. 짠짠짠짠짠짠 쭈꾸미 쭈꾸미. 오케이 크다. 오 사이즈 좋아. 히트 연타 히트. 뭐 퐁당퐁당은 아니어도 그래도 계속 심입잡기 계속 나옵니다. 요금 있으면 점심시간입니다. 점심시간에 쭈꾸미 넣고 팍팍 끓여서 맛있게 먹겠습니다. 오전 반낚시로 쭈꾸미 낚시를 해봤습니다. 그렇게 아주 많은 개체수 퐁당퐁당은 아니지만 그래도 계속 심심치 않게 나와줘서 점심시간이라 라면 쭈꾸미 라면을 끓여서 먹어보겠습니다. 요즘 쭈꾸미 낙지보다 더 부드러워요. 보들보들합니다. 맛있게 먹겠습니다. 쭈꾸미 반 라면 절반 반반. 예, 어마어마하게 좋습니다. 야, 이 쭈꾸미 라면은 묵은 김치와 초장 딱 찍어서 먹으면은 반찬이 필요 없습니다. 말이 필요 없어요. 자, 먹어보도록 하겠습니다. 기가 막혀보래요. 자, 드십시오. 예. 잘 먹겠습니다. 자, 쭈꾸미 라면 다 끓였습니다. 맛있게 먹어보도록 하겠습니다. 동국도 혹시 하고 산다. 쭈꾸미 라면 초장 발라서 묵은김치 딱 얹어서 좋아요. 조금 따라서 해보고 싶습니다. 라면에 쭈꾸미에 따라서 숨 넘어가 버려. 먹어보겠습니다. 초장 발라서 묵은김치 조금. 이거 엄마가 손수 담근 겁니다. 셰프로 엄마가 해. 기가 막혀. 쭈꾸미 대가리에다가 초장 발라서 김치, 묵은 김치, 자 라면하고 딱 싸가지고 한 입에 먹으면 끝내줘. 초장도 맛있고. 이거 음료에 담가면 그냥 넘어가 그냥. 아, 쭈꾸미 부드럽다. 좋아요. 응? 진짜 부드럽다.
원래 여기 안 먹어봐. 이건 뭐야? 이거를 이거 알아? 5만 원. 아 진짜. 아 그럼 많이 안 됐어. 여기다 기가 막히게 좀 한다. 먹어도 끝이 없어요. 아주 좋아요. 지랑 딱 싸가지고 한 입에 넣고 꿈이다. 아. 그래서 바로 딱 키워볼까. 먹고 딱 제대로 몇 개만 뜯어갖고 딱 이게 이를 국물에 올라서 기가 막힙니다. 조금 발라. 조금 그냥 한 입에 그냥. 아주 좋아요. 이것을 집어넣고 마음에 말아서 이건 맛없어. 이런 맛이 들어있겠습니까? 아, 육지에 내리면은 이런 남이 없어. 이때 보면 이거 좋지 않다. 네, 목포에 쭈꾸미 낚시하러 오시면은 저희 목포 야도 바다 축제점에서도 쭈꾸미 낚시를 출전합니다. 그래서 여기 오시면은 언제든지 위에 있는 전화번호 연락 주십시오. 친절하게 모시겠습니다. 끝내줘요. 세상 다 부러울 게 없어. 올리고 쭈꾸미 올리고 시원한 놓고 다음에 그날 말고 쭈꾸미가 보들보들해요. 크니까 아따 만나게 생겼는 그 초장 말라보니까 이 맛있는 거 통화세 아 맛이 이루 말할 수 없어.
살짝 만난 거. 아, 너무 많나. 그냥 발라놓으니까 아주 기가 막히죠. 자, 한 입 더. 아, 기분 좋아. 이거 살도 안 찌잖아. 쭈꾸미나 지금 맛을 나. 이거 살도 안 찌. 국물이 먹물대하고 그랬죠. 쭈꾸미 하나 먹어보려. 잘 드시고. 저 많이 먹었어요. 쭈꾸미가 복사꽃 피었잖아. 이거 저기 그렇지. 그걸 복사꽃 피었다. 초장 발라서. 태갈에다 초장 발라. 머리라고 왜 머리. 하나 먹어 맛있나? 아이고. 소식이 해야 돼. 진짜 많이 먹었네. 와, 이거 피빵 돌리. 소라기 한테 온다 이거. 순식간에 쭈꾸미 라면이 바닥나버렸습니다. 네, 오늘 하루 쭈꾸미 낚시는 이렇게 마감을 짓겠습니다. 요거 이따가 저항사진 한 번 더 찍고 오늘 쭈꾸미 낚시 영상 마치겠습니다. 자, 다음에 또 찾아뵙겠습니다. 지금까지 고고약했습니다.